감사합니다. ありがとうございます。 제가 일본말을 못하지만 방금 무슨 얘기했는지 눈치로 이해했어요. 私は日本語わかんないんですけども、なんとなくで、何の話をされていたのか今感じ取りました。 심상현 목사님의 보스라고 저를 소개한 것 같은데 シン・サミヨン先生が自分のことをボスと言ったようです。 맞죠? ですよね。 네, 저는 지금 휴가 중입니다. 私は今休暇中です。 근데 오늘 설교를 4번째 해서 목이 다 쉬었어요. で、今日なのに4回目のメッセージで声が全部枯れてしまいました。 지난 주일도 휴가했는데 설교를 4번 했고 先週も休暇中だったんですけども、説教を4回しました。 오늘도 설교를 4번 했고요. 今日 하고 も 있고 4回です。 그리고 다음 주일도 마지막 주일 휴가인데 거기도 4번 설교를 합니다. 그래서 来週も最後の休暇なんですけども、日曜日4回説教をすることになっています。 이런 생각을 해봐요. 휴가 후에 휴가가 필요한 것 같습니다. こんなことを思ってみました。休暇後に休暇が必要だなと。 오늘은 특별히 2부, 4부는 옆에서 이렇게 통역하는 설교가 있어서 설교를 꼭 6번 하는 것처럼 느껴집니다. 네. 特に2部と今の青年部は隣で通訳があるので、まるで説教を6回しているような感覚に襲われます。 저는 청년들을 보면 너무 기뻐요. 私は青年たちを見るととても嬉しいです。 이렇게 동경 온누리교회에 이렇게 많은 청년들이 있다는 게 너무 감사한 것 같습니다. 東京塗りキリスト教会にこんなにたくさんの青年がいるということがとても感謝だと思います。 여러분 아시다시피 많은 청년들이 교회를 떠나고 있습니다. 皆さんもご存知の通り、多くの青年たちが教会を離れています。 교회가 고령화되고 있습니다. 教会が高齢化していっています。 하지만 이제 청년들을 보면서 동경 온누리교회 미래는 참 밝다라는 생각을 해봅니다. しかし青年たちを見ながら、東京塗り教会の未来は本当に明るいなと思いました。 저도 영원한 청년이라고 생각하니까 私も永遠の青年だと思っています。 원래 오늘 설교 2번 하고 가려고 했는데 今日説教本当は2回だけして帰ろうと思ってたんですけども、 여기 계신 목사님께서 청년들이 목사님을 기다리고 있습니다. 隣の伝道師が青年たちが先生を待っていますと。 기다리는 말에 제가 넘어가지 않고 청년에 넘어갔습니다. 私は待っているという言葉ではなくて、青年たちがという言葉に、기다리는 성인 있다 했으면 안 했을 거예요. 待っている成人だったら多分 기다리는 청년들이 있다고 해서 오케이 했습니다. 待っている青年たちがいるという言葉で OK をしました。 오늘 함께 말씀을 나누고자 합니다. 今日共に御言葉を勝ち合いたいと思います。 누가복음 17장에 우리는 10명의 나병 환자를 발견합니다. 私たちはルカの福音書17章で10人のサラートに侵された人を見ます。 10명의 나병 환자를 보면서 두 가지 큰 반응을 합니다. 10人のサラートに侵された人を見ると、2つの大きな反応があります。 이들이 참 어려운 상황을 만나고 있구나. 彼らは今本当に大変な状況にあるんだな。 그 당시에 나병에 걸리면요 사회에서 격리됩니다. 当時サラートに侵されてしまうと社会から隔離されました。 가족들과 친구들과 함께 살 수 없어 마을 밖에서 나병 환자들과 함께 생활을 합니다. 家族や町の人と一緒に生活することができずに、町の外に隔離されてサラートの人々と共に生活をしていました。 얼마나 외로웠을까. 이들이 몸이 아픈 것보다 마음이 더 아팠을 것 같아요. どれだけ寂しかったでしょうか。彼らは体ではなく心が痛かったと思います。 근데 오늘 이들에게 두 번째 제가 느끼는 것은 믿음입니다. しかし私が今日この方たちからもう一つのことを感じるのは彼らの信仰です。 오늘 말씀에 나오는 10명의 나병 환자들은 믿음으로 승리를 경험했습니다. 今日出てくる10人のサラートに侵された人々は信仰によって勝利を経験しました。 어려운 상황과 믿음이 1대1로 정멸 충돌했습니다. 苦しい状況とまた信仰というものが1対1でぶつかり合ったのです。 근데 믿음으로 승리하는 이들을 발견합니다. 信仰によって勝利した彼らを見ることができます。 그래서 오늘 이 동경 온누리교회에 있는 모든 청년들 어려운 상황 만나고 있습니다. 皆さん、東京塗り教会の今日来られた皆さんも苦しい状況にある人がいると思います。 어려운 상황은 꼭 나이들은 성인만 만나는 게 아니더라고요. 苦しい状況というのは年を取った成人だけが受けるわけではありません。 어떻게 보면 여러분에게 더 어려운 상황들이 앞에 주어졌습니다. ある意味皆さんの前にもっと大変な状況があるかもしれません。 이 어려운 상황을 우리가 이 10명의 나병 환자들처럼 믿음으로 승리하기를 기원합니다. このような大変な状況の中にあったとしても、今日出てくる10人のサラートの人々のように信仰によって勝利する皆さんであってほしいと思い 그럼 ます。 과연 이들에게 어떤 믿음이 있었는지 믿음을 좀 작은 모습으로 함께 나누고자 합니다. ではこの方たちにどんな信仰の姿があったのかを小さく見ていきたいと思います。 첫 번째는 상황을 뛰어넘어 기도하는 믿음입니다. 一つ目は状況を乗り越えて祈る信仰でした。 그럼 기도하는 믿음. 皆さん、祈る信仰です。 기도는 믿음이 있는 자가 하는 것입니다. 祈りというのは信仰のある人がするものです。
또한 믿음이 있으면 기도하는 것이 우리의 신앙입니다. また信仰があるなら祈るというのが信仰者の姿です。 오늘 말씀에 보면요, 10명의 나병 환자가 예수님을 처음 만납니다. 今日10人のこのサラートの侵された人々を見る 네 と 오늘 彼はイエス様に会いました。 12절 말씀에 보면 이 멀찍이 서서 예수님을 바라봅니다. 12節を見ると遠くからイエス様のことを見ます。 예수님께 가까이 가고 싶었지만 이 나병이 있었기 때문에 가까이 갈 수가 イ 없었습니다. エス様の近くに行きたかったのにサラートがあったので近くに行くことができなかったのです。 근데 그들은 13절에 보면 큰 소리로 외칩니다. しかし13節を見ると彼らは大声で叫びます。 이렇게 외쳤습니다. このように叫びました。 이 외침은 기도라고 전 생각해 この 봤습니다. 叫びは祈りではないかと私は思いました。 예수 선생님 저희를 불쌍히 여겨 주십시오. イエス様、先生、私たちを憐れんでください。 이것이 기도입니다. これが祈りです。 예수님께 간절히 구하는 기도입니다. イエス様に切実に求める祈りです。 그들의 현재 불행의 현실, 몸이 아프고 彼らの今の不幸な現実、体が痛くて 마음의 외로운 현실을 벗어나기 위해서 안간힘을 써서 그들은 예수님께 기도하고 있습니다. 心が苦しいこの状況、切実な思いを持って今イエス様のもとに行っているのです。 여러분 삶은 어려움을 만났습니까? 皆さんの状況は苦しみに遭われたでしょうか。 삶이 힘드십니까? 生活が苦しいでしょうか。 그때 저와 여러분에게 필요한 것은 바로 기도입니다. その時私と皆さんに必要なものは祈りです。 여러분 앞에 장애물이 되는 상황들이 있습니다. 皆さんの前に障害物に思えるものがあります。 그 상황들을 기도로 뛰어넘기를 주의 이름으로 そ 축복합니다. の状況を祈りによって乗り越えられることを主の皆によって祝福いたします。 여러분 복잡한 기도가 아니었어요. 皆さん複雑な祈りではありませんでした。 예수 선생님 イエス様先生、 우리를 불쌍히 여겨 주십시오라고 기도했습니다. 私たちは憐れんでくださいと祈りました。 여러분 요한복음 2장에 가면요 예수님이 물을 포도주로 변화시키는 기적이 있습니다. 皆さん、ヨハネの福音書2章を見るとイエス様が水をブドウ酒に変えられた奇跡が出てきます。 근데 오늘 이 기적의 시작은요 예수님의 어머니의 기도입니다. しかし今日のこの奇跡の始まりはイエス様の母であるマリアの祈りからでした。 요한복음 2장 3절 함께 읽어보겠습니다. ヨハネ2章3節を共にお読みしましょう。 그런데 포도주가 다 떨어지자 예수의 어머니는 예수께 와서 포도주가 다 떨어졌구나라고 말해 주었습니다. 예수님의 어머니가 예수님에게 와서 포도주가 다 떨어졌다고 말했다는 겁니다. イエス様の母がイエス様のところに来てブドウ酒がありませんと言ったのです。 이것이 기도입니다. これが祈りです。 혹시 여러분 삶에 돈이 떨어졌습니까? 皆さんの生活の中でお金がなくなってしまったという人いますか？ 그럼 돈이 떨어졌다고 기도하세요. お金がなくなってしまったのならばお金がありませんと祈ってください。 혹시 여러분 이제 결혼 준비하는데 뭐 남자나 여자가 떨어져 나갔습니까? 皆さん結婚の準備をしながら男性か女性かどっか行ってしまいました 그럼 か？ 결혼할 수 있는 배우자를 달라고 기도하세요. そしたら、結婚できる配偶者与えてくださいと祈ってください。 여러분이 직장을 찾고 있는데 직장이 떨어져 갔어요. 그럼 떨어졌다고 기도하세요. 職場に勤めたいのに職場がなくなってしまいましたという人はそのように祈ってください。 저희 뉴저지 온누리교회 청년들 중에 대단한 믿음을 갖고 있는 청년을 소개하고 싶습니다. ニュージェアジーオンヌリ教会にいるある素晴らしい信仰を持った青年を紹介したいと思います。 대단해요. 믿음이 대단해. 本当にすごい信仰の持ち主です。 여러분의 배우자로 소개하고 싶어요. 皆さんの配偶者として紹介したいぐらいです。 제가 사진은 갖고 오지 않았어요. 写真は持ってきませんでしたが、 결혼은 얼굴 보고 하는 거 아니잖아요. 結婚は顔を見てするものじゃありませんよね。 근데 이분들의 믿음을 이렇게 소개해드리고 し 싶습니다. かし彼らの信仰を皆さんにご紹介したいと思います。 어려운 상황을 만나는데 大変な状況に出会ったのですが、 끝까지 기도하지 않아요. 最後まで祈りません。 대단한 믿음입니다. すごい信仰です。 와우, わ 와우, 와우. 와우, 와우. 좀 더 세게 와우. あ、もっと強く。 여러분 대단한 믿음 아닙니까? 皆さんすごい信仰ではないでしょうか。 혹시 동경 온누리교회 청년들 Living Fellowship이라고 했는데 혹시 이런 분도 청년에 있지 않을까? 東京塗り教会青年部の皆様、リビングフェロシップということですけども、 그 この方 어려운 いらっしゃい 일을 ませんか？ 통해 주님이 원하시는 것은 저와 여러분이 기도의 자리로 나가기를 원하시는 거예요. この苦しい状況を通して神様は私と皆さんが祈りの場に出ていくことを願っておられるのです。 왜 그 문이 닫혔을까요? なぜその門が閉じてしまったのでしょうか？ 기도하라고. 祈りなさいと。 왜 그 직장의 문이 닫혔을까요? なぜその職場の門が閉じてしまったのでしょうか？ 기도하라고. 祈りなさいということ 왜 です。 결혼의 문이 닫혔을까요? なぜ結婚の門が閉ざされているのでしょうか？ 기도하라고. 祈りなさい。 여러분 그 감리교회를 시작하신 요한 웨슬리가 이런 말을 남겼습니다. 皆さん、メソジスト教会を始められたジョン・ウェスレーがこんな言葉を言いました。 사람이 일하면 사람이 일할 뿐이지만
人が働くなら人が働くだけですけれども、 사람이 기도하면 하나님이 일하신다. 人が祈るなら神が働かれる。 저와 여러분이 기도하면 하나님이 일하신다는 거예요. 私と皆さんが祈るならば神様が働かれるということです。 여러분에게 지금 어떤 어려운 상황이 있는지는 모르겠지만 皆さんが今どんな苦しい状況にあるか分かりませんが、 제가 확실한 것 한 가지는 있어요. 一つだけ確実なことは一つあります。 하나님이 여러분 삶 속에 일하시면 그 어려운 상황은 어렵지 않을 거예요. 皆さんのその状況の中に神様が働かれるなら、その苦しい状況は苦しくなくなります。 하나님이 함께 하시고 神様が共におられ、 하나님이 도우시고 神様が助けてくださり、 하나님이 神 인도하시면 様が導かれるならば、 닫힌 문도 열릴 것이고 閉ざされた門も開かれます。 하나님의 기적이 여러분을 기다리고 있다는 겁니다. 神様の奇跡が皆さんを待っているのです。 저에 대해서 조금 설명해 드리면 저는 13살 때 미국으로 이민 갔습니다. 私自身のことをちょっとご紹介したいと思います。私は13歳の時にアメリカに移民に行きました。 저도 이런 동경 온누리처럼 이민교회, 뉴욕에 있는 이민교회를 통해 저는 예수님을 만났습니다. で私も皆さんのようにニューヨークにある移民教会でイエス様に出会って、救われました。 제가 교회로 온 그 동기가 야구를 좋아해서 교회에 왔어요. 私が最初教会に来た動機は野球が好きだったので教会に行きました。 친구 하나가 저를 꼬셨어요. 友達一人が私をそそのかしたのです。 너 야구 좋아하고 잘하잖아. 우리 교회 와. あなた野球好きだよね、上手だよね、うちの教会においでよと。 우리 교회 오면 주일마다 야구해. うちの教会では毎週日曜日に野球してるんだよ。 근데 친구가 저를 이렇게 꼬셨는데 제가 거기에 그냥 완전히 교회 오기 시작한 거예요. で友達がそんな風に誘ったことで私はもう完全に教会に来ることになりました。 예배 관심은 하나도 없었어요. 礼拝に関心は少しもありませんでした。 빨리 예배가 끝났으면 早く礼拝終わらないかなと。 그리고 야구하는 거였어요. で野球することでした。 근데 미국은요 잔디에 야구장이 다 잔디로 돼 있는 거예요. そしてアメリカはその野球する場所がすべて下が芝生になっているのです。 한국하고 일본은 야구할 때 어릴 때 잔디를 볼 수가 없잖아요. 韓国と日本ではなかなか野球場でその芝生は見れませんね。 우리는 다 흙에서만 야구하잖아요. 大体土の上でやると思いま 근데 す。 거기가 그러니까 잔디에서 야구를 하는 거예요. そこでは芝生の上でするので 돈도 안 내고 お金も払わずです。 그리고 햄버거도 막 마음껏 주는 거예요. そしてハンバーガーもたくさんくれるんです。 거기에 저는 이게 끌려서 교회를 다니기 で 시작했어요. 私はそこに魅了されて教会に行くようになりまし 그리고 た。 예수님을 만났고 そしてイエス様に出会い、 저는 대학교 때부터 저의 부르심이 목회자임을 알고 신학을 일찍 했습니다. そして大学生の頃から私の召しが牧師であるということを悟り、そして進学校に行きました。 그러다 한 3년 정도 한국에 와서 아까 하영조 목사님 밑에서 온누리교회에서 목회를 배웠습니다. そして3年ほど韓国に行って、先ほど出たようにコ・ハヨンジョ先生の下で牧師学を学びました。 저는 하영조 목사님의 국제 비서였습니다. 私は、ハヨンジョ先生の国際秘書でした。 말은 되게 막 멋있어 보이잖아요. 국제 비서. 国際秘書といったらとてもかっこいい言葉ですね。 그냥 하 목사님의 바디가드였습니다. ただハヨンジョ先生のボディーガードでした。 같이 다니고 一緒についてって、 같이 이야기 나누고 一緒に話し合って、 목사님한테 안 좋은 음식은 제가 다 먹었고 で牧師先生にあまり良くない食べ物は自分が 목사님 全部食べ 곁에 て 있으면서 제가 살이 많이 찌기 시작했어요. で先生の隣にいながらたくさん太り始めました。 근데 하 목사님을 통해 저는 교회와 복음과 예수에 대한 열정이 매일매일 성장했어요. しかし私はハヨンジョ先生を通して教会と福音と本当にそのイエス様についての情熱がどんどん燃え上がりました。 그래서 한 18년 전에 저는 서울을 떠나서 다시 뉴욕에 가서 교회를 개척하기로 마음을 다졌습니다. そして18年前に私は韓国を離れてアメリカで開拓し始めました。 교회 이름이 바로 인투 교회였어요. 教会の名前がイントゥ教会でした。 Come into Jesus, Come into Jesus go into the world. 그래서 인투였어요. で Go to the worldでイントゥ教会でした。 Thank you. 네. 근데 교회를 시작할 때 아무것도 없었어요. で教会をしかし始めるとき何もありませんでした。 그냥 하나님을 향한 믿음 하나밖에 없었어요. ただ神様に対する信仰一つしかありませんでした。 첫 예배를 드리는데 最初の 학교 체육관을 빌려서 예배를 드렸어요. 最初の礼拝を捧げたときは学校の体育館を借りて礼拝を捧げたんです。 제가 농구도 좋아했거든요. 私はバスケも好きだったんです。 그래서 농구장을 교회 예배당으로 바꿨어요. それでバスケ場を教会の礼拝堂に変えました。 이런 예배당이 없었어요. こういった礼拝堂がなかったん 그래서 です。 저희 교회 그때 별명이 보따리 교회였어요. でその時の当時私たちの教会の別名が 그러니까 公式教会でした。 예배를 드리기 위해서 모든 장비를 다
세팅을 해야 돼요. 教会でその礼拝を捧げるために全ての装備をこうやって一回一回出さなきゃいけなかったんです。 의자, 마이크폰, 음향, 키보드, 드럼 모든 걸 다 세팅해야 돼요. 音響やドラム、キーボードなど全てを設置しなければなりませんでした。 제가 지금 이 야마 키보드 보이거든요. 私、ヤマハビキーボード今見えるんですけど、 조금 오래된 키보드예요. あれはちょっと古いキーボードです。 제가 그 정도로 그 키보드에 대해서 많이 そ 알았어요. れぐらいキーボードについて 요새 詳しくなり 그 ました。 나온 그 얇은 거, 빨간 거, 노드 있잖아요. 그거 알죠? 그거 하나 아까 사주시면 좋을 것 같은데 어디 가셔서 다. ありますよね。それ買ってあげたらいいと思うんですけど、はい。 그러니까 저희는 주일 예배를 드리기 위해서는 청년들이 예배 시간 3시간 전에 나와서 세팅을 해야 돼요. そのため私たちが礼拝を捧げるためには青年たちがもう朝から来てセッティングすべてしなければなりませんでした。 그리고 예배 드리고 밥 먹고 다시 갔다. 보따리를 다시 접어야 돼요. 礼拝を捧げてご飯を食べてまたすべて包んで持っていかなければいけませんでした。 근데 오후에는 뉴저지에 넘어가서 또 해요. そして午後になるとニュージャージーの方に行ってまた広げます。 보따리 2. 風呂敷2です。 근데 뉴저지는 교회 건물이 없어서 しかしニュージャージーには教会の建物がなかったので 저희가 유대인 회당을 빌려서 교회를 했어요. 私たちがユダヤ人の街道を借りて礼拝を捧げました。 제가 살고 있는 뉴욕, 뉴저지는 유대인들이 상당히 많이 살고 있습니다. 私が住んでいたそのニューヨーク、ニュージャージーにはユダヤ人がたくさん住んでいたんです。 유대인들의 안식일은 토요일이에요. ユダヤ人たちの安息日は土曜日ですね。 그러니까 주일날은 텅텅 비어 있는 회당을 돈을 주고 저희가 들어간 거예요. なので終日にはただ空っぽの状態のその街道を私たちが借りて礼拝を捧げたんで 그러니까 す。 한동안 오전에 뉴욕 교회, 오후에는 뉴저지 교회 세팅하고 예배드리고 다시 집어넣고 이런 것을 계속 해왔어요. だから一定の期間、午前中はニューヨークで、そして午後にはまたマンハッタンでこうやって広げてはまたしまってというのを繰り返しました。 근데 너무 신기한 건 교회가 부흥하고 있었어요. しかしとても不思議なんだったのは教会がリバイバルしていたんです。 특별히 오늘 이 청년들 보니까 이런 청년들이 모이기 시작한 거야. 今日見たら皆さんのような青年たちが集まり始めたんです。 학생들, 学生たち、 유학생들, 留学生たち、 아직 공부하고 있는 그 대학원생들 まだ勉強している大学院生たち、 300명이 모여서 헌금하면 딱 알아요. 얼마 나올지. 300人集まって献金したら分かりますね、大体の額が。 300불 정도 나왔어요. 300ドルぐらいでした。 아니 제가 뭐 이런 얘기하면 진짜 할 얘기가 너무 많은 거예요. 근데 この話始めるともう言いたいことがたくさんあるんですけれど 한 も、 번은 저희가 뉴저지 예배 마치고 순예배 갔어요. である時はニュージャージーの礼拝を終えて旬の礼拝を捧げに行った時のことです。 순예배 끝날 때 저희 교회 집사님이 갑자기 일어나셔서 기도 제목을 나누시는 거예요. で旬の集まりが終わった後にある司祭さんがいきなり立ち上がって祈りの課題を言われたんです。 목사님, 우리 교회 건물을 위해서 기도할 때가 된 것 같습니다. 牧師先生、私たちが教会の建物のために祈り始める時が来たような気がします。 목사님, 우리 오늘 함께 기도하면 어떨까요? 先生、私たち今日そのために祈りませんかと。 그리고 좀 더 구체적으로 기도하면 어떨까요? そしてちょっと具体的に祈りませんかと言われました。 지금 우리가 빌려 쓰는 회당이 너무 좋아요. 今私たちが借りて使っているこの街道とてもいいです。 이 회당을 교회로 달라고 기도하면 어떨까요? この街道を教会としてくださいと祈ったらどうでしょうと。 저는 그 기도 제목을 듣고 말은 안 했지만 제 속사람이 이거는 기도할 제목이 아닌데 で私は言葉には出さなかったんですけども、私の内なる人はいやーこれは祈りの課題ではないようなと思いました。 이건 진짜 시간 낭비인데 ただの時間の無駄のように感じました。 아니 회당이 뭐가 부족해서 회당을 교회로 팝니까? 街道の人たちが何が足りないからと教会にこの街道を売るのでしょ 하지만 저는 목사였기 때문에 이렇게 얘기했어요. 그렇죠. 기도하죠. う。しかし私は牧師だったので、あ、そうですねと祈りましょうと言いました。 목사 게임을 할 수밖에 없었어요. 牧師だったのでそうするしか 제 마음을 열 수가 없었어요. 私の心を開くことが 그래서 できませ 같이 んでした。 기도했어요. それで一緒に祈りました。 한순간도 믿지 않았어요. 一瞬も信じなくて祈ったんです。 하지만 뜨겁게 기도했어요. しかし熱く祈りました。 성도님들에게 감동 주기 위해서 信徒の方々に感動を与える 열심히 ために 기도하는 우리 마크 목사님. 一生懸命祈る私たちのマーク先生。 그리고 집에 와서 잘 잤어요. そして家に帰ってもぐっすり 그리고 그 다음날 眠りました 아침에 라삐한테 전화가 왔어요. そしたら次の日の朝ラビから電 여러분 話が来ま 저는 した。 한 달에 한 2번 정도 라삐한테 월요일마다 전화를 받았어요. 私はもともと1ヶ月に2度ぐらいはその月曜日の朝にラビから電話をもらってたんですね。 건물의 주인이 월요일마다 왜 で 전화하겠습니까? 建物の主人がなぜ月曜日の朝ごとに電話をくれるのでしょう。 에어컨을 안 エア 껐다. コン切らなかったとか、 화장실을 더럽게 썼다. トイレが汚いとか、 한 번은 회당에서 김치 냄새가 난다는 あ 거였어요. る時は街道からキムチの匂いがすると言われました。 그러면 회당에서 김치 먹을 수 없어요. 율법에
김치는 코셔가 아니에요. 皆さん、街道ではキムチを食べてはいけないように立法で古社ではないと書かれてあります。 제가 일주일 내내 누가 김치를 먹었는지 CCTV 다 돌렸어요. 私は1週間の間その CCTV をもう一度見て誰がキムチを食べたのかチェックしました。 라비한테 대답을 해주는 이메일을 써야 되는데 못 찾는 거예요. ラビに返事のメールを送らなきゃいけないのに探せなかったんです 근데 ね。 갑자기 우리 교회 장로님이 저를 찾아오셨어요. そしたら 답을 찾았다는 거예요. いきなりうちの教会の長老さんが来て、分かったと言われました。 김치의 범인을 찾았다는 거예요. キムチの犯人が分かったと。 목사님 누가 김치를 먹어서가 아닙니다. 牧先生、誰かがキムチを食べたからではありません。 그 김치 냄새는 キムチの匂いは 우리가 모이면 김치 냄새가 난다는 私た 거였어요. ちがただ集まればキムチの匂いがするんですと。 우리는 냄새를 못 느끼지만 우리가 모이면 김치 냄새가 난다는 私たちは 거였어요. 感じなくても私たちが集まったらもうキムチの匂いがするんで 그래서 す。 제가 그날 이메일 썼어요. 라비한테. その日ラビにメールを送りました。 We are the kimchi family. 私たちはキムチファミリーだと。 I am really sorry. 本当にごめんなさいと。 It's us. って書きました。 근데 그날 월요일은 다른 전화 내용이었어요. しかしその日の月曜日の朝の電話は違う内容でした。 라비가 저를 목사라고 안 불러요. ラビは私のことを牧師とは呼びません。 저는 라비도 라비라고 안 불러요. 私もラビのことをラビと呼びま Mark せん。 and Ken. マークとケンです。 마크 マーク。 회당을 팔기로 했는데 街道を売ることにしたんだけど、 온누리 교회에서 이 회당을 살 마음이 있느냐고 물어보는 거였어요. 大塗教会でこの街道を買うつもりはないかと聞かれました。 여러분 어젯밤 얼마 되지 않았어요. 昨日の夜の出来事ですね。 안 믿었어요. 私は信じませんでした。 그냥 기도했어요. ただ祈りました。 땅에 떨어졌어요. 地に落ちた祈り 근데 です。 그 주님은 그 기도를 응답하셨어요. しかし神様はその祈りに応えられたのです。 근데 여러분 중요한 타이밍이 지금이에요. 회당을 사고 싶은 마음을 주면 가격이 올라갑니까 내려갑니까? 皆さん重要なのはこの時です。街道を買いたいという思いが起きた時、値段はどうなるでしょうか。上がるでしょうか。下がるでしょうか。 제가 포커는 못 하는데 포커 페이스는 잘해요. 私はポーカーはうまくないんですけど、ポーカーフェイスは 제가 영어로 이렇게 얘기했어요. 英語でこう言いました。 Sunday only is good for us. 日曜日だけで私たちはもう十分ですと。 그다음에 두 번째 제일 중요한 영어. We have no money. そして大事な2番目の言葉ですね。お金は私たちにあります。 진짜 교회가 건물을 살 재정이 없었어요. 本当に教会には建物を買う財政はありませんでした。 근데 라피가 너희 하나님이 일하고 계시다는 거예요. 너희 하나님이. しかしラビが言うんです。あなたたちの神様は働いておられ 회당을 る。 보니까 하나님이 죽으셨어. 안 계셔. 街道を見ると神様は寝ておられるとい 근데 らっしゃらない。 온누리 교회 부흥하는 거 보면서 하나님이 살아계시다고 라피가 얘기하는 し 거야. かし、お塗り教会を見ながら神様は生きておられるとラビが言ったのです。 라피가 저한테 하나님께 기도하래. ラビが言ったんです。神様に祈りなさいと。 그랬더니 가격을 다 맞춰주겠대. そうやって祈るなら値段は合わせてあげると。 기다려주겠대. 待ってあげると。 여러분 지금 저희가 그 회당을 교회로 바꾼 지 8년이 넘었어요. 皆さん、その街道を教会に変えて今8年が経ちました。 제가 교회 사기 전에는요. 교회가 건물이 아니라고 얘기했어요. 私は教会を買う前には建物は教会ではないと言っていました。 교회는 사람이라고 教 얘기했어요. 会は建物ではなく人であると。 근데 제가 건물을 사고 나서 바뀌었어요. しかし建物を買った後に私は 교회는 건물입니다. 教会は建物ですと。 제가 동경 온누리교회 오늘 1부부터 4부 성도님들한테 도전했어요. 혹시 私が、今日の一部からこの3部まで信徒の方々に挑戦しました。もし 여러분 이 건물을 달라고 하나님 앞에 기도한 분 계세요? この建物を神様にくださいと祈っている方いらっしゃるでしょうか。 우리 장로님 한 분이 저한테 와서 울면서 통곡하셨어요. 長老さん一人が私のところに来て泣きながら言われました。 목사님 회개합니다. 先生、私が悔い改めます。 한 번도 이 건물을 하나님께 달라고 기도한 사람이 없다는 거야. 一度もこの建物を神様くださいと祈った人がいません。 맨날 우리 하는 말은 비싼 렌트 낸다. 私たちがいつも言っている言葉は高いレント代を払っていると。 우리 건물 언제 주실까? 이런 얘기만 했지 기도한 사람이 한 명도 없었다고 했어요. いつ神様はこの建物をくださるだろうとは言ったけれども祈ってはいなかったと。 제가 그 장로님한테 기도하세요. 私が言いました。その長老さんに祈ってください。 그리고 건물 사게 되면 나 다시 부르세요. そして建物を買うことになったら私はもう一度呼んでください。 그때까지 전 안 오겠습니다. その時まで私はもう来ませんと。 여러분 진짜 이 건물을 위해서 기도해 본 적 있어요? 皆さん本当にこの建物のために祈ったことあ 왜 りますか？ 기도하지 않고 여러분이 된다 안 된다고 결정을 내립니까? なぜ祈ったこともないのにできるできないと皆さんが決定するのでしょうか？ 왜 기도하지 않고 여러분 인생이 망했다고 얘기하고 있습니까? なぜ祈ってもいないのに私の人生はもうダメだと言っているのでしょうか？
왜 기도하지 않고 여러분 그 직장이 안 된다고 얘기하고 있습니까? なぜ祈ってもいないのに私のこの職場はダメだと言っておられる 왜 のでしょう 기도하지 않고 결혼이 이루어지지 않을 거라고 살고 있습니까? なぜ祈ってもいないのに結婚はできないだろうと言っているのでしょう 여러분 오늘 10명의 나병 환자는요 상황을 뛰어넘어 기도했습니다. 今日出てくる12のサラート患者は状況を超えて祈りました 저는 이 동경 온누리교회 청년들이 기도의 불이 붙기를 주의 이름으로 축복합니다. 私はこの東京塗り教会の青年部が祈りの炎によって燃え上がることを主の皆によって祝福いたします 뜨겁게 찬양하는 것뿐만 아니라 強く力強く賛美するだけではなくて 뜨겁게 교제하는 것뿐만 아니라 熱く交わるだけではなくて 뜨겁게 기도하는 청년들 되기를 주의 이름으로 축복합니다. 熱く祈る主導青年たちになるように主の皆によって祝福いたします 두 번째, 이 10명의 나병 환자들에게 발견되는 믿음은 この12のサラート患者に発見できる信仰は 상황을 뛰어넘어 순종하는 믿음, 状況を乗り越えて従順する信仰でした 순종하는 믿음입니다. 従順する信仰です 오늘 예수님께서는요 간절히 구하는 나병 환자들에게 한마디만 하세요. 今日イエス様は切実に求めるこのサラート患者たちに一言だけ言われました 누가복음 17장 14절 같이 ルカの 읽어보겠습니다. 福音書のこの17 같이 章の14節 예수께서 그들을 보고 말씀하셨습니다. 제사장들에게 가서 너희 몸을 보이라. 그러자 그들은 가는 도중에 몸이 깨끗해졌습니다. 여러분 그 당시에 율법에 의하면요 皆さん当時の立法によるならば 이 나병, 악성 피부병에 걸렸다가 나은 사람은 このサラートという悪性の皮膚病にかかってそれから癒された人は 본인이 다 낫다고 해서 마음대로 집에 갈 수 있지 않았어요. 本人が自分が治ったと言って勝手に自分の家に帰ることはできませんでした 다 낫으면 먼저 제사장을 찾아가야 됩니다. まず治ったならばまず祭司のところに行かなければなり 그리고 ません 몸을 でした 보여주고 そして体を見せて 병이 다 나았다는 확인을 받아야 돼요. そして病がすべて癒されたという確認をされなければいけませんでした 그리고 정결 예식을 하고 집에 갈 수 있어요. 清めの儀式をした後に家に帰ることができ 근데 ます 오늘 이 14절 말씀에 보면 しかし今日の13節の御言葉を見ると 그들이 가는 도중에 彼らが言っている途 몸이 中で 깨끗해졌다고 합니다. 体が清められたとあります 예수님이 말씀하셨을 때 아직 낫지 않았어요. イエス様が語られた時にまだ体は清められていませんでした 여러분 순종은 예수님 말씀을 믿는 거예요. 皆さん従順というのはイエス様の御言葉を信じることです 아까 우리가 불렀던 찬양의 가사처럼 さっき私たちが賛美した歌詞のように 믿음은 보이지 않을 수도 있어요. 信仰は目に見えないかもしれません 믿음은 느끼지 않을 수도 있어요. 信仰は感じられないかもしれません 오늘 10명의 나병 환자들이 동그랗게 원을 지었어요. 今日10人のサラート患者がこうやって絵になりました 한 명 한 명에게 물어봤을 거예요. 一人一人に聞いたと思います 너 다 낫니? あなたは全部治った 너 다 낫니? あなたは癒された 그다음에 영어권 교포한테 어이 오케이? そして英語圏の子には 일본말로 어이 오케이가 뭐예요? 大丈夫 나이죠 이렇게 물어봤을 거예요. 근데 10명 다 한 명도 난 사람이 없었어요. しかし10人中誰も癒されていませんでした 여러분 악성 피부병이에요. 皆さん悪性の皮膚病です 아토피 같은 거예요. アトピーのようなものです 다 이러고 있어요. みんなこうやってやってます 근데 다 10명이 손을 잡고 우리 가야 돼. しかし10人が手を取り合って私たち行こ We う need to move. We need to go. とみんなで行こうと言ったんです 집으로 가자. 家に行こうと 교회로 가자. 教会に行こうと 친구 만나러 가자. 友達のとこに行こう 아니 と 어디로 では 갔습니까? ありませんね 어디로 どこに行 가서 ったのでしょ 기적이 うど 일어납니까? こに行ったら奇跡が起こったのでしょう 어디로 か 가는 도중에 몸이 깨끗해졌다고 ど 합니까? こに行く途中で体が清められたのでしょうか 제사장을 향해 갔어요. 祭司長のところに行っている途中です 누가 제사장에 가라고 했습니까? 誰が祭司長のところに行きなさいと言われたので 아직 しょう 낫지 않았는데 누가 가라고 まだ 했습니까? 治ってもいないのに誰が祭司長のところ 여러분 に 이 行きなさいと言ったのでしょ 누가가 う 중요한 거예요. 누구예요? 誰がということが大事です誰でしょう 누굽니까? この方です 아니 왜 대답을 안 하세요? 몰라요. わ 누구? 誰 예수 선생. 어? イエス様先生 예수님이에요. イエス様です 여러분 순종은요. 기적이 일어나서 순종하는 게 아니에요. 皆さん従順というのは奇跡が起こった後に従順するのが従順ではありません 예수님 말씀 믿고 예수 기적을 하나. 기다리는 게 순종이에요. 御言葉を信じて進むのが従順するのがそれが信仰です 다 낳고 제사장에 가지 않았어요. 全部癒されて祭司長のところに行ったわけではありません 그 피부병을 갖고 제사장 향해 가는 도중에 깨끗해진 거예요. その皮膚病をまだ持ったまんま祭司長のところに行く途中で癒されたのです 저희 누저지 온누리교회 믿음이 대단한 청년 또 한 분을 소개합니다. ニュージャージーオンネリ教会にいるもう一人のとても信仰の素晴らしい青年をご紹介いたします 저희 교회 청년부도 엄청나게 커요. 私たちの青年部もたくさんいます
매주 한 250명 모여요. 毎週250人が集まっています。 물 좋아요. 集まるのはいいですね。 좋아요. 근데 대단한 믿음 누구냐면 しかしどんな素晴らしい信仰だったかというと 순종은 안 해. 従順しません。 근데 기적은 일 걸 믿어요. しかし奇跡が起こることは信じます。 믿습니다. 信じますと。 근데 순종할 생각도 안 해. しかし従順する考えはこれっぽっちもありません。 말씀이 없어요. 御言葉がありません。 그냥 가만히 있어. ただじっとしてます。 가만히 있으면 기적이 일어난다고 믿어요. じっとしてるならば奇跡が起こると信じています。 혹시 동경 온누리교회 청년들 사이에도 그런 사람이 있나요? もしかして東京塗り教会の青年部の皆さんの中にもそんな人います 목소리만 か？ 声は大きいです。 근데 희생과 노력과 봉사는 없는 거예요. しかし犠牲と努力と奉仕はないのです。 제가 한국 교회 초창기 선교사님 2명을 소개하고 싶습니다. で私は韓国の初代の宣教師お二人をご紹介したいと思います。 100% 순종한 선교사님들입니다. 100% 従順した宣教師の方々です。 첫 번째 선교사님은 히토리 호레스 그랜트 언더우드 선교사님입니다. 一人目の宣教師はホレイス・グランド・アンダーウッド宣教師です。 일본도 미국 선교사님들이 기독교를 갖고 일본에 들어온 것처럼 한국도 미국 선교사님들이 한국 땅을 밟았어요. 日本にもアメリカの宣教師の方が福音を持って来られたように、韓国にもアメリカからの宣教師が来て福音を伝えられました。 이 언더우드 선교사님은 1885년에 한국 땅을 밟습니다. このアンダーウッド宣教師は1885年に韓国の地に足を踏み入 두 れまし 번째 た。 선교사님은 헨리 거하드 아펜젤로 선교사님입니다. そして2人目の宣教師はヘンリー・ジェラード・アペンゼラー宣教師です。 이분도 1885년에 조선 땅을 밟아요. この方も1885年に朝鮮の地に足を踏み入れました。 서로 모르는 사람들인데 이 두 사람에게 공통점을 발견합니다. お互い同士は知らないかったんですけれども、두 분 2人共通点があります。 두 분 다 제가 지금 목회하고 있는 뉴저지에서 신학교를 졸업을 해요. 2人とも私が今牧会をしているニュージャージーで神学を学びました。 그리고 비슷한 시기에 대한민국을 위해 헌신합니다. そして同じ時期に大韓民国のために献身をします。 한 번도 직접 방문하지 않은 나라입니다. で一度も直接訪問したことがない国です。 조선이란 땅을 선교 컨퍼런스에 처음 들었어요. 朝鮮という国について宣教カンファレンスで初めて聞いたんです。 그리고 기도하고 조선을 향해 출발합니다. そして祈って朝鮮に向かって出発します。 이분들의 순종의 모습을 여러 모습으로 나눌 수 있지만 저는 여행의 여정으로 나누고 싶습니다. 彼らの従順のその姿をいろんな言葉で表現できるんですけれども、私はこの旅行の過程を通して、言いたいです。 제일 먼저 뉴저지에서 まず最初にニュー 미국 ジャージー 서부 から 샌프란시스코로 이동합니다. ニュージャージーからサンフランシスコに移動します。 여러분 지금 비행기를 타면 6시간 걸려요. 今飛行機だと6時間で行けます。 1884년에 뉴저지에서 샌프란시스코를 기차를 타고 걸어서 말을 타면서 몇 개월 걸렸어요. 1885年のその時期には汽車に乗って、そして歩いて馬にも乗って何ヶ月もかけて移動しました。 얼마나 힘들었을까? どれだけ大変だったでしょ 두 번째 단계 う。2番目の段階です。 샌프란시스코에서 요코하마를 향해 출발합니다. サンフランシスコから横浜に移動します。 여러분 지금 샌프란시스코에서 유나이티드 항공 타고 요코하마에 오면 11시간 걸려요. 今だと、そうやって横浜まで行こうとすると、11時間かかります。 근데 여러분 1884년에 비행기가 없었어요. しかし1885年のその時期には飛行機がありませんでした。 그러면 어떻게 요코하마까지 옵니까? どうやって横浜まで行くのでしょ 배를 타요. う。船に乗ります。 여러분 배가 얼마나 느린지 아시잖아요. 皆さん船がどれだけゆっくり動くか分かりますね。 저 친한 온누리교회 선배 목사님이 계세요. 私のある親しいお塗り教会の牧師先生がいます。 이분은 10살 때 한국에서 브라질로 이민을 가요. 彼は10歳の頃に韓国からブラジルに移民に行かれました。 이분은 1954년생이세요. 彼は1945年 1964년에 한국에서 브라질로 이민 가는데 비행기가 없었어요. 그래서 배를 타고 이민 가셨어요. 1964年にその時に移民に行ったんですけども、その時に船に乗っていったそうです。飛行機がなくて 몇 개월 걸렸다고 합니다. 何ヶ月もかけて行きました。 근데 내년이 이분의 칠순이에요. そして来年彼が70歳になります。 그래서 제가 이 형님 목사님 너무 사랑해서 칠순 잔치를
크루즈 타자고 했어요. で私がそのとても大好きな方だったので、来年のそのお祝いをクルーズに乗ってやろうと、クルーズに乗ろうと言いま 이 した。 상처가 있는 줄 몰랐어요. しかし彼に傷があったことを知らなかったんです 화를냈어요 。怒られました。 나 안 타. 絶対乗らないと。 나는 그때 그 배를 타고 트라우마가 아직도 있대요. 私はあの時にあの船に乗ったトラウマが今でも 그 ある。 배만 타면 멀미한대요. もう船に乗りさえすると船酔いするそうです。 6개월 이상 걸렸대요. 6ヶ月以上かかったそうです。 여러분 1884년에 샌프란시스코에서 요코하마까지 오는 거예요. 皆さん1884年にサンフランシスコから横浜まで船に乗っていくの 그다음에 です。 마지막 세 번째 そして3つ目です。 요코하마에서 인천을 향해 출발합니다. 横浜からインチョンに向かって出発します。 비행기 타면 2시간. 飛行機では2時間。 근데 비행기 しかし 없어요. 飛行機はあり 또 뭘 ません。 탔을까요? また何に乗ったのでしょう。 배를 또 탑니다. また船に乗ります。 근데 두 사람이 서로 모르는데 같은 배 타요. で2人はお互いに知らなかったんですけど同じ船に乗ります。 아펜셀러는 약혼녀와 같이 타요. アペンゼラーは婚約者と一緒に乗りました。 언더우드는 약혼녀가 있었는데 조선에 선교사로 간다고 하니까 이 여자가 도망갔어요. アンダーウッド宣教師は、婚約者がいたんですけれども朝鮮に宣教に行くと言ったら、振られてしまいました。 청년 형제들, 자매님들 너무 믿지 마세요. 青年の、男性の方、女性の姉妹あまり信じないでくださいね。 주님을 믿으세요. 主を信じてください。 같이 배를 타요. 一緒に船に乗りました。 서로 처음 만난 거예요. お互いに初めて会うんです。 그러니까 서로 이렇게 했을 것 같아요. You too? Me too. お互いにこうやった気がします。 Korean missionary, me Korean missionary. って言ったと思います。 부산에서 하룻밤을 잡니다. で、プサンで一晩過ごします。 그리고 드디어 인천 제물포에 내려요. そしてついにプサンの、港に着きます。 1885년 4월 5일 1885年の4月5日、 부활주일 イースターの主日です。 새벽에 さあ朝にです。 두 사람이 같은 배에서 내려요. 2人が一緒に船から降りました。 근데 지금까지 한국교회 장로교, 감리교가 싸워요. 누가 먼저 내렸는지. 今でも韓国の長老派とメソジスト派は争っています。どっちが先に足を踏み入れたかと。 혹시 여러분 중에 감리교에서 잘 한번 손 皆さん 들어보세요. の中でメソジストが出身だという人いますか？ 괜찮아요. 이거 죄진 거 아니에요. 大丈夫 감리교에서 で 잘한 す。 분들. 罪を犯しているわけではありません。 감리교에서는 우리는 メソジ 누가 ストで 먼저 は 내렸다고 합니까? 誰が最初に降りたと言いますか？ 아펜셀러가 먼저 アテン 내렸다고요. ゼラーが先に降りたと言います。 혹시 장로교에서 잘 한번 손 長 들어보세요. 老派で育ったという人。 장로교는 절대 아닙니다. 장로파와 왜냐하면 절대 아펜셀러는 약혼녀가 있었기 때문에 여자가 옆에 있으면 내릴 때 늦게 내린다는 거예요. 야, 그러니까는 アペンゼラーには婚約者がいたか 여자한테 ら 버림받은 남자가 훨씬 빨리 내렸다고 얘기하는 婚 거예요. 約者にこうやってやってると遅く降りるはずだ 지금 と。 요건 제가 만드는 건 그냥 잊으세요. この話は忘れてください。とりあえずアンダーウッド 마지막 が先に 예배니까 降りたというそうです。 막 넣는데 중요한 게 뭡니까? はい、大事なことは 순종하고 내린 거예요. 従順して降りたということです。 그리고 40대 초반에 한국에서 다 죽어요. そして40代の初晩に2人とも韓国で死に 그러나 まし 이 た。 두 선교사님이 한국 땅에 교회, 병원, 학교를 세워요. そしてこの2人の宣教師が韓国の地に学校や病院や教会を建てられました。 여러분, 이 순종은 이런 거예요. 従順とはこういうものです。 행복을 찾아가는 것이 아니에요. 幸せを探し求めに行くわけではありません。 하나님이 원하시는 삶을 향해 달려간 거예요. 神様の願われる人生に向かって走っていくのです。 저는 요새 교회 순종을 생각하면서 私は最近教会で従順について考えながら、 지난 1년 동안 저를 막 흔든 한 가지 프로젝트가 있다면 바로 예배였어요. 本当に去年まで私をずっとこう揺り動かしていた一つのことがあったとした。それは礼拝についてでした。 이 코로나 팬데믹 때문에 교회가 이 온라인 예배를 많이 세우기 시작했어요. コロナパンデミックのせいで、多くの教会がオンライン礼拝をするようになりました。 저는 작년 9월부터 저희 뉴저지 온누리교회 모든 온라인 예배를 멈췄어요. 私は去年の9月に私のニュージャージーお塗り教会のすべてのオンライン礼拝をストップさせました。 아직도 기억납니다. 작년 9월달 교회 예배 캠페인이 Back to Church였어요. 今でも覚えています。去年の9月の教会のそのキャンペーンがバックトゥチャーチというものでした。 주일 예배, 主日礼拝、 차세대 예배, 次世代の礼拝、 주중 예배, 週の半ばにある礼拝、 영어 예배, 英語礼拝、 청년 예배, 青年礼拝、 모든 예배가 온라인으로 하지 않습니다. すべての礼拝、もうオンライン礼拝はしません。 교회로 와서 예배를 드리자고 캠페인을 외쳤어요. 教会に来て礼拝を捧げようとキャンペーンをしました。 왜냐하면 온라인 예배는 팬데믹 기간에
なぜなら 우리가 현장에 모일 수 없어서 만든 플랜 B였어요. なぜならオンライン礼拝というのはコロナ時期に教会に来れない時に打ち出したプラン B だったからです。 저는 확신합니다. 지금도 예배는 현장에서 드리는 게 주님이 원하시는 예배예요. 私は今でも確信しています。礼拝は現場に来て捧げるものが神様が願われる礼 제가 拝です。 너무 세게 선포하니까 우리 교회 예배 담당 목사님이 저를 설득하러 들어왔어요. 私があまりにも強くそのように宣言してしまったので、私の教会の礼拝担当の長老さんが来て私に言われました。 목사님 메시지가 너무 세대 시험든데 で先生ちょっとメッセージが強すぎるので皆さん試みに合いますと 내가 뭐라 그랬는데 私が何を言ったというのかと 목사님께서 오늘 온라인 예배는 예배가 아니라고 하셨어요. 先生は今日オンライン礼拝は礼拝じゃないと言われましたと 그래서 아니 그게 뭐가 틀린 거냐? いやそれが何が間違ってるのと 이분은 목사님 그럼 조금 부드럽게 세- 온라인 예배는 온전한 예배가 아니라고 하면 안 될까요? もう少し柔らかく言ってくれませんかとそれはもう 아니 全く 그 礼拝じゃないと 말이나 내 言って 말이나 くれま 뭐가 せんか 되는 거야? それとこれが何が違うのと言いま 저는 した 그냥 밀어붙였어요. 私はもうそのまま推し進めました Whether you like it or not, back to church. あなたが嫌でも好きでも教会に戻ってきなさい 한 분이 저를 북한 사람이냐고 마음대로 열고 닫고 北朝鮮の人かと言われま 그래서 し 제가 た 저 해주 치신데 어떻게 하셨냐고 선포했어요. もうとにかく宣言しました 9월 달에 엄청난 불평들이 어떻게 하라고 이렇게 어려운 시기에 온라인 예배를 없습니까? で9月から本当にいろんな抗議がありました。いや、こんな大変な時期になぜ教会をそんな風にするのかと。 제가 조금씩 설득하기 시작했어요. 私は少しずつ説得し始めまし 제가 た。 오늘 여러분을 위해서 온라인 여행을 준비했습니다. 今日皆さんのために私がオンライン礼拝を、 한번 들어보실래요? 旅行を、準備してみました。ちょっと聞いてみます。 케네디 공항에서 서울 인천으로 갑니다. ケネディオンラインのからソウル院長に行きます。皆さん一緒にオンラインで。 대한항공 A380 K082 1등석 온라인으로 大韓航空のもう一番良い席を、はい、皆さんにオンラインで。 그리고 인천공항에서 インチョン空港で。 대한민국 최고의 리버로 여러분을 픽업하겠습니다. 맞습니다. 온라인으로. 大韓民国の一番のリムジンに皆さんを乗せて差し上げ 그리고 ます。オンライン 대한민국 で。 최고의 호텔 펜트하우스를 여러분께 드리겠습니다. 온라인으로. そして大韓民国最高のそのホテルの、はい、それで招待します。 그리고 皆さんオンライン 대한민국에 で 있는 최고의 식당 여러분께 온라인으로 대접하겠습니다. そして最高の食堂に皆さんをご招待します。オンラインで。 이 여행에 오실 분 この旅行に行 손 きたい 들어보세요. と手を挙げてください。 한 명도 손 안 들었어요. 誰一人手 왜 を挙げま 온라인이기 せんでした。 때문에. なぜでしょう。オンライン 그래서 だから 제가 です。 강제상을 치면 내 말이 私が言いたかったのはこれなんです。 예배도 礼拝も 현장에서 드려야 된다. 現場で捧げるべきですと。 그러니까 막 밀어붙였어요. もうとにかく推し進めました。 그때 저한테 새로운 별명을 そ 주셨어요. の時私に新しい別名をくださいました。 마크 탱크래. 탱크래. 막 밀어붙인 탱크. マークタンク 탱크. タンクですね。 탱크 뭐 그런 거 있어요. 근데 여러분 지금은 10개월이 지났거든요. 今10ヶ月が経ちました。 간증한다면 지금 お明かしします。 우리 교회 코로나 전보다 더 많은 청년들이 예배드리고 있어요. 私たちの教会にコロナ前よりももっと多くの青年たちが礼拝を捧げて 지금 い 이 ます。 예배 온라인으로 드리는 분들 계시죠? 今この礼拝をオンラインで捧げる方いらっしゃいますね。 제가 화면을 보고 얘기할게요. 온라인으로 예배드리는 분들. 皆さん画面見ています。オンラインで今礼拝を捧げている 저 方 보세요. 々、 지금 私を見てください。 look at me. あ、今見てます。 존말할 때 나오세요. いい言葉言ってるうちに。 여러분 한번 来てください 도와주세요. 하나 둘 셋 하면 皆さんを 보고 助けてください。 싶어요. 한번 얘기해 주세요. 3、はい、あ、1、2、 하나 3で 둘 見たいです 셋. はい、会いたいです。 보고 싶어요. 会いたいです。 온라인 예배가 은혜스러우면 그 온라인- 다음 날 현장으로 나와야 돼요. オンライン礼拝で本当に恵みを受けたならば、その次の日、教会堂に来るべきです。 온라인 예배가 온전하지 않으니까 또 온라인 예배를 드리는 거예요. オンライン礼拝が全く礼拝ではないので、またオンライン礼拝を続けているのです。 저는 이걸 너무 일찍 발견한 게 너무 감사한 거예요. 私はこれを早めに気づいたことに感謝しています。 여러분 순종은요 우리가 나오는 거예요. 皆さん、従順というのは私たちが出 여러분 ていくこと 만약에 です。 예수님이 제사장에게 몸을 보이라고 했는데 もしイエス様が最初に体を見せなさいと言われたのに、 10명의 나병 환자들이 예수님 지금 너무 어려운 시기인데 10人のチャラート患者がイエス様今ちょっと大変な時期です。 제사장을 온라인으로 만나면 안 될까요? 最初に、オンラインであったらいけませんか。 온라인으로 내 몸 보여주고 オンラインで私の体を見せて、 온라인으로 정결 예식해주고 나 집으로 보내주면 안 돼요? オンラインで清めの儀式も終えて、そして家に帰ってはいけませんかと。 예수님은요 10명의 나병 환자들에게 제사장에게
가서 너희 몸을 보이라고 했어요. イエス様はこの10人のザラート患者に오늘最初の 여러분 ところに行って体を見せなさいと言われま 오늘 した。 여러분이 가야 될 제사장은 어디입니까? 今日皆さんが行くべき祭司長のもとはどこでしょうか。 오늘 예수님이 여러분 마음에 가라고 하는 곳 순종의 그 길이 어디입니까? 今日皆さんがにイエス様が言われる行くべきところを従順するべきその場所はどこでしょうか。 그 길로 가는 청년들 되길 주의 이름으로 そ 축복합니다. の場所に行く青年たちになることを主の皆によって祝福いたします。 힘들어도 가야 돼요. 大変だったとしても行ってくださ 아직 い。 낫지 않아도 가야 돼요. まだ治っていなかったとしても行ってください。 아직 그 문이 꽁꽁 닫혀 있어도 가야 ま 돼요. だその門が閉じていたとしても行ってください。 왜? 예수님이 말씀하셨기 な 때문에. ぜならイエス様がそう言われたからです。 그거 하나로 충분합니다. それ一つで十分です。 순종은요, 내가 이해해서 가는 게 아니에요. 従順というのは私が全部理解できてすることではありません。従 순종은 내가 가고 싶어서 가는 게 아니에요. 順というのは私が行きたいから行くものではありませ 순종은 ん。 예수님이 말씀하니까 가는 거예요. 従順というのはイエス様が言われたから行くものです。 그런 하나님의 자녀들 되길 주의 이름으로 そ 축복합니다. のような神様の子供たちになることを主の皆によって祝福いたしま 마지막 す。 세 번째, 最後3番目、 상황을 뛰어넘어 감사하는 믿음. 状況を乗り越えて感謝する信仰です。 여러분 누가복음 17장 15절 19절 같이 ルカの 읽어보겠습니다. 福音書17章の15節から19節をお読みします。そのうちの一人は自分が癒されたことが分かると大声で神を褒めたたえながら引き返してきてイエスの足元にひれ伏して感謝した。彼はサマリア人であった。 계속 するとイエ 읽어주세요. スは言われた。10人清められたのではなかったか。9人はどこにいるのか。この他国人の他に神を崇めるために戻ってきた者はいなかったのか。それからイエスはその人に言われた。立ち上がっていきなさい。あなたの信仰があなたを救ったのです。 여러분 아시다시피 이 감사하는 믿음은 한 명이에요. 皆さんも知っておられる通りに感謝しに戻ってきたのは一人だけでした。 10명 다 기도했어요. 10人とも祈りました。 10명 다 순종했어요. 10人とも従順しました。 근데 이 한 명만 예수님께 돌아와서 し 감사했습니다. かしこの一人だけがイエス様のところに戻ってきて感謝をしたのです。 감사한 것이 아니라 엎드려 감사했다고 성경은 기록하고 た 있어요. だ感謝したのではなくひれ伏して感謝したと聖書は記録しています。 이것이 예배입니다. これが礼拝です。 왜 그랬을까요? なぜそうしたのでしょうか。 나의 병을 낫게 하신 분이 私の病を癒してくださった方が 하나님의 아들임을 증명했기 때문에 감사로 돌아온 거예요. 神の御子であることが証明されたので感謝するために戻ってきたの 여러분 이 です。 감사하는 믿음이요 19절에 보니까 예수님이 이렇게 말씀하세요. この感謝する信仰というのは19節を見るとイエス様はこう言われました。 일어나 가거라. 立ち上がっていきなさい。 내 믿음이 너를 구원했다. あなたの信仰があなたを救ったのです。 감사하다고 돌아온 사람에게 예수님은 영원 구원을 선포하세요. 感謝するために戻ってきたこの人にイエス様は永遠の救いを宣言されたのです。 근데 오늘 17절에 예수님이 이런 말씀을 하세요. しかし17節を見るとイエス様はこう言われました。 10명이 깨끗해지지 않았느냐? 그런데 9명은 어디에 있느냐? 10人清められたのではなかったか。なのに9人はどこにいるのか。 여러분 예수님이 되게 섭섭하신 것 같지 않으세요? イエス様がすごく寂しがられているように感じませ 아니 んか。 나 10명을 고쳐줬는데 10人癒してあげたのに 9명이 어디 있는 거야? 9人はどこに行ったの 예수님 か。 되게 섭섭하고 화가 나신 것 イ 같아요. エス様はとても寂しくてまたちょっと怒られたようにも思います。 근데 제가 조금 더 묵상해 보니까 예수님의 마음은 우리의 마음하고 달라요. しかしもう少し黙想してみるとイエス 이건 様の心 섭섭함이 は 아니라 私たちはちょっと違いました。寂しいのではな 안타까움이에요 く本当に残念に切ない思いです。 9명은 그냥 육신의 질병만 경험하고 자기 집으로 돌아간 게 너무 안타까운 거예요. 本当に9人はただ肉体の癒しだけを経験してただ家に戻ってしまったことがとても残念だったのです。 예수님을 구원자로 영접할 수 있는 기회가 있었는데 그걸 놓친 거예요. 救い主として受け入れることができるその機会が与えられたのにそれを逃してしまったことが残念でしょうがなかったのです。 제가 오늘 이런 마음 듭니다. 오늘 청년들 있어서 이 마음이 드는 것 같아요. 私も今青年さんの皆さんの前で同じような思いが感じられます。 1부, 2부, 3부 때 못 느꼈던 마음이 지금 이곳에 있어요. 一部から3部までの時には感じなかった思いが今ありま 오늘 이 す。 예배를 드리는 분들 중에 아직 예수님을 구원자로 영접하지 않는 사람이 있다면 もしここに集まった中でまだイエス様を救い主として受け入れていない人がいたとしたら 이 9명처럼 그냥 나는 그냥 행복해지고 싶어요. 9人のように私はただ幸せになりたいですと 나는 그냥 예수님 통해 성공하고 싶어요. 私はただイエス様を通して成功したいですと 나는 그 병 고침 받고 싶어요. 私はただ病が癒されたいですと
그런 분이 있다면 そんな人がいたとしたら 이 감사하는 사람이 되길 この 바랍니다. 感謝する人になっていただきたいと思い 여러분 ます。 저와 여러분에게 가장 값진 것이 무엇입니까? 私と皆さんにとって一番価値あるものは何でしょうか。 돈이 お 아니에요. 金ではありませんね。 차가 아니에요. 車ではありません。 집이 아니에요. 家ではあ 사람이 りません。 아니에요. 人ではありません。 우리 인생의 가장 값진 것은 바로 예수예요. 私たちの人生において一番価値あるものはイエス様です。 우리 인생의 가장 값진 것은 복음이에요. 私たちの人生で一番価値あるものは福音です。 오늘 이 한 명처럼 감사함으로 예배하길 바랍니다. この一人のように今日私たちが 뭘 感謝して礼拝するものにな 감사해야 りたいです。何に感謝するべきでしょうか。 목사님 저는 감사할 게 하나도 없네요. 牧師先生、私は感謝するべきことが一つもありません。 제가 뉴저지 온누리교회 마지막 청년 私は 한 명 더 ニュージャージー 소개할게요. お塗り教会の最後の一 대단한 人の青 믿음. 年を 제가 3명 데려왔어요. 자리가 안 돼서 3명밖에 못 데려왔어요. 素晴らしい信仰の持ち主を連れてきます。 기적을 ご紹介します。 경험했는데 奇跡を経験しました。 감사 안 해. 感謝しません。 그게 당연하다고 생각해요. それが当然だと思っています。 내가 입고 먹고 누리는 거 당연해. 私が食べて寝て味わうすべてのものは当然だと思っています。 내 지갑에 돈 있는 거 당연해. 내가 일했기 때문에. 私のお財布にお金があるのは当然だと、私が働いた結果であると。 내가 열심히 그 직장을 준비해서 그 직장에 취직한 거 다 내가 한 거야. 職場に一生懸命私が準備して入ったので、それは当然のことだと。 다 내가 한 거야. 全部私がしたこ 내가 이룬 と 거야. だ。私が成し遂げたことだ。 감사의 감도 없어요. 感謝の感という言葉もありません。 여러분 감사는요 우리를 예수님께 인도합니다. 皆さん、感謝というのは私たちをイエス様のもとに導いてくれ 청년 ます。 시절부터 가장 감사할 것은 이거예요. 青年の時期から一番感謝するべきことはこれです。 나를 살리신 예수님의 십자가의 사랑이에요. 私を生かしてくださったイエス様の十字架の愛です。 이런 사랑 세상에 발견할 수 없어요. このような愛を世の中で見つけ出すことはできま 어느 せん。 누구도 여러분에게 이런 사랑 줄 수 없어요. 誰も皆さんにこのような愛をくれることはできません。 혹시 여러분 예배를 드리면서 여러분 마음에 예수님이 계시다면 もし礼拝を捧げながら皆さんの心の内にイエス様がいらっ 이 しゃ 한 るとしたら、 사람처럼 감사를 표현하기를 こ 바랍니다. の一人のように感謝を表現して 오늘 이 ください。 예배가 감사의 회복 예배가 되길 今 바랍니다. 日のこの礼拝が感謝が回復される礼拝になることを願います。 그래서 오늘 집에 가서 감사한 것도 적어보세요. なので今日家に帰って感謝するべきことを書き 제가 出してみてください。 어제 동경회였는데 감사한 게 있었어요. 昨日東京に来た 진짜 んですけども、 오랜만에 많이 걸었어요. 感謝することがありました。 이렇게 久し 큰 ぶり 도시 に 왜 이렇게 많이 걸어야 たく 되는지. さん歩きました。大きな都市を、歩きました。 제가 9년 전에 9年前に 미국에 있는 브루클린 타버네클 교회 주일 설교자로 초대를 ア 받았습니다. メリカにある、タバネント教会の、 이 교회는 미국의 다민족 교회 중에 하나, 가장 유명한 교회예요. 本当に多民族が集まる有名なその教会に招待されていたことがあります。 모든 민족이 다 모여 있어. 本当にいろんな全世界の民族が集まっている教会です。 영어로 예배를 드리는데 모든 민족이 다 있어요. 英語で礼拝捧げるんですけど、本当にいろんな国のすべての国の人た 꼭 ちがいます。 유엔에 온 것처럼 느껴졌어요. もう UN に国連に来たような感じがしまし 얼굴 た。 색깔이 여러 종류. 本当に顔の色もいろんな種類です。 언어도 여러 종류인데 영어로 예배를 드리는 まあ、 거예요. 言語も本当に多言語なんですけども、礼拝を英語で捧 근데 げてい 제가 ました。 설교하는데 너무 신나는 곳이었어요. しかし礼拝、私がメッセージを捧げるとメッセージをするときにとても 설교를 하니까 楽しくなりまし 다민족의 た。 반응이 있는 거예요. 説教をするときに多民族の反応があるんです。 저는 보통 한국 교회에서 설교하니까 私は普段韓国教会で説教をするので、 회중이 반응이 없어요. 回収の反応がありませんね。 저만큼 에너지를 제가 못 받아요. 私ぐらいのエナジー 저는 受け取れませ 에너지 ん。 갖고 설교하는 私 사람이거든요. はエナジーをエネル 저는 ギー 목 を 씌울 持って、 정도로 다 던져요. 私は本当に声が枯れるぐらいに 근데 회중은 こうやって 아무것도 저한테 주는 게 없어요. 回収は何も私にくれません。 근데 이 교회 갔는데 しかしこの教会 설교 で見る 중에 と説教中に 저쪽 코너에서 흑인 할머니가 갑자기 일어나서 あっちの隅から 할렐루야를 외치는 거예요. 춤을 黒人 추는 거예요. の女性が一人立ち上がってハレルヤとこうやって踊り出すんです。 설교 중에 제가 깜짝 놀랐어요. 説教中に私がびっくりしました。 계속 설교했는데 이제는 저 뒤에서 어떤 형제가 일어나더니 Preach it, my brother 그러는 거예요. で説教を続けているあっちの方でもまた一人が立ち上がっ 난그 て 얘기를 들으면 あ 내가 ー私の兄弟って言われ 내가 るん 들으면 です。 어떻게 I never met you. How am I your brother? 어떻게 내가 당신의 브라더야? 처음 いやい 만났는데 や初対面なのになんで兄弟ですか。 어떻게 목사님한테 브라더라고 どうやって 부릅니까? 牧師に向かって兄弟 근데 って言えるん 설교할 で 때 しょう。 너무 기쁜 거예요. しかし 이렇게 説教しながら本当に give 嬉 and しいで take가 す。 막 있는 거예요. ギブアンドテイクがずっと続くんです。 동경 온누리교회 청년들은 東京 조금 부족해. 하여튼 東京 괜찮아. 練り教会の青年たちちょっと 일본이기 足りない気がし 때문에 다 이해해. ます 괜찮아. が、まあ日本の教会みん 저 な 팬이기 때문에 이해해. そうなので、パンデミックのせいで 뉴욕에서 이랬다가 그냥 大丈夫です 아우 그냥 근데 ニューヨークでこん 근데 な状態 제가 だとまあちょ 아니 っとあれなんですけど 거기까지 할게 안 때릴게요. あ 안 大丈 때려. 夫です皆さん、はい、 때릴지도 모르는데
제가 그날 설교 전에 その日説教前に 그 교회 성가대가 찬양을 하러 무대 위로 올라오는 거였어요. 聖歌隊が前にこうやって舞台の前に出てくるんですね。 300명이 동시에 유하고 올라오는 거예요. 300人が同時にこうやってゾロゾロと講談に上がってくるんです。 제가 보면서 이건 아니지. で私はそれを見ながらちょっとこれは違うなと思いました。 한국 교회에서 배워야 될 성가대의 모습이 아닌 거예요. ああ、これは韓国教会が学ぶべきその聖歌隊の姿ではないなと思い 여기 ました。 동경 온누리교회도 오늘 제가 1, 2, 3부 성가대 청년분 성가대가 없네. 예. 네, 없어요. 다행인데 좋아, 너무 좋아. 1、2、3部では聖歌隊があります。先生はありませんね。 저 안 올 거라고 생각하고 얘기 다 하고 갈게요. 세게 하자. 어. 이왕에 하는 거. 強いメッセージをしま 우리 す。 한국 교회 성가대는요. 韓国教会の聖歌隊は 일본 교회도 日本の 마찬가지지만 教会も同じだと思います。 성가대 질서가 있어요. 聖歌隊の秩序というものがありますね。 들어올 때도 줄 맞춰서 들어와요. 入ってくる時にもただ列をちゃんと 그리고 合わせ 옷도 て 다 맞춰 입어요. 服も合わせますね。 동경 온누리교회 성가대는요. 아예 신발 색깔도 맞춰. 東京練り教会の聖歌隊は靴の色まで 오늘 合わせています。 1부 예배는 블루 셔츠, 一部礼拝はブルーオーシャン、 2부 예배는 핑크 셔츠, 二部礼拝はピンクのシャツでした。 3부 예배는 하얀 셔츠. 三部礼拝は白い。 그리고 우리는 항상 악보를 보고 そしてみんな楽譜を広げて、 주의자의 눈을 보고 반주자를 보면서 우리는 이렇게 묶여 있어요. そして指揮者を見ながら伴奏者を見なが 움직일 ら 수 없어. 이게 안 돼. 動けないですね。 우리 この状態で 여기에서 벗어나면 안 돼. 여기에 벽이 있는 거예요. ここに壁があるみたいにこうやってここから動いちゃいけない。 근데 そんな 그날 形でした。 브루클린 타베나클 제가 사진으로 준비했는데 しかしブルックリン、タバナコ、教会では写真があ 300명이 ります 쭉 ね。 올라가는데 300人が上がるんですけど、 제가 태어나서 처음이자 마지막으로 성가대 찬양 들으면서 감동에 울었어요. 私が生まれて初めて聖歌隊の賛美を聞きながら泣きました。 오늘 동경 온누리교회 성가대 3번 들었는데 한 번도 안 울었어요. 今日東京練り教会の聖歌隊3回聞いたんですけども一度も泣きませ 그게 んでした。 너무해요. 전 어딜 가든지 성가대 찬양의 은혜를 못 받아요. 私はどこの教会に行っても聖歌隊の賛美で恵 제가 みを受けられ 은혜라고 ません。 했나요? 오 마이 갓. 너무 센데 하여튼 ちょっと強く言い過ぎまし 그래서 た。 제가 이런 성가대 우리 교회 만들어야겠다고 다짐해요. 私はこのような聖歌隊を私の教会でも作るべ 그래서 きだ 예배 と 끝나고 思いまし 성가대 た。 지휘자를 찾아가요. で終わった後に聖歌隊の指揮者のところに行きました。 근데 지휘자님이 담임 목사님의 사모님이세요. そしたらその指揮者が担任牧師の奥様でした。 제가 물어봤어요. 私は聞きました。 영어로 이렇게 英 물어봤어요. 語で聞きました。 How many hours do you practice? 何時間練習されてるんですかと。 도대체 이런 찬양을 이렇게 만들기 위해서 얼만큼 연습을 합니까? このような賛美を作り出すためにどれぐらい練習されてるんですかと。 2시간 연습한대요. 2時間練習しています。 목요일 저녁에 2시간 연습한대요. 木曜日の夜 그래 2 연습 時間練 2시간 習してるそう 하니까 です。 이런 소리가 2 나는구나. 時間も練習してるからこんな音が出るんだ 와 なと。 어떻게 2시간 연습을 하십니까? すごいです 물어봤더니 ね。2時間もどうやって練習するんですかというと。 사모님이 2시간인데 2시간 중에 90분은 밥 먹는데 いやいやいや、2時間するんだけど、2時間のうち90分はご飯を食べていると。 30분 동안 한번 웍트루 한대요. そしてその後はちょっとこうやる 아, そうです。 연습 안 하는데 이게 이런 소리가 난다. 두 번째, 練習もしないのにと思いました。 how 二つ many 目 of them studied music professionally? そしてどれぐらいの人がこう専門的に専攻しているのかと。 이 300명 중에 음악을 전공한 사람이 저는 한 반 이상이 된다고 믿었어요. 몇 명이 음악을 전공한 사람입니까? 연습도 안 하는데 もう全然練習もしてないので、この300 연습 人の 시간에 うち 밥 먹는데 몇 명이 음악을 공부한 겁니까? 練習時間もずっと食べてばっかりなので、何人が専攻者だろうと私は半分以上だと思いました。 그때 사모님이 저한테 제가 좋아하는 콜라에 숫자 달린 영어 숫자를 알려주셨어요. そしたらその、奥様が私が好きな英語の、飲み物の数字を言われました。 0 はい、ゼロと言われました。 빵! 한 명도 음악을 공부한 사람이 없다는 その 거예요. 中で一人も音楽を専攻した人がいなかったということ 음악을 です。 모르는 뿐 아니라 악보도 못 音 읽는데요. 楽を知らないだけではなく楽譜も読めない人たちだと。 그 얘기를 들으니까 이게 이해가 돼. 이 악보가 없는 이유는 못 읽으니까. それで理解できました。楽譜がない理由は読めないからですね。 괜히 보면서 아는 척할 필요가 없는 거예요. 見て知ってるふりする必要がないということで 아니 연습도 안 해. 練習もしない。 전공자도 없어. 専攻者もいない。 그럼 이런 찬양이 어떻게 さあ 나옵니까? どうやってこんな賛美が出てくるのですかと。 마지막 질문. What is the secret? 最後の質問です。秘訣は何ですかと。 사모님이 이분들은 그냥 구원의 기쁨으로 찬양한대. 奥様は言われました。彼らはただ救いの喜びを賛美しているのだ 제가 と。 듣고 What? 私は聞きながら
I have joy of salvation. 나도 구원의 기쁨 있는데. いやいや私にも救いの喜びあると。 우리 뉴저지 온누리교회 성가대 구원의 기쁨 다 でニュ 있는데. ージャージーお塗り教会の聖歌隊の皆さん 아니 にも救いの 오늘 喜びあるは 동경 ずなのに、 온누리교회 성가대도 구원의 기쁨 다 있잖아요. 東京お塗り教会の聖歌隊の皆さんにも救いの喜びありますね。 여러분 성가대원 할 때 묻는 질문 하나가 뭔지 아세요? 聖歌隊員になるときに聞く質 구원의 問、 확신이 質問何 있습니까? かしてますか、救いの確信がありますかという質問です。 근데 이분들은 그 구원의 기쁨을 찬양으로 이렇게 하나님께 영광 돌리는 거예요. 彼らはその救いの喜びを賛美を通して神様に栄光を捧げているのです。 제가 그날 바로 이거다. 이거 우리 교회에서 똑같이 한다. まさにこれだと、これを私の教会でも全く同じようにしようと思いました。 제가 기가 막히게 카피해요. 私は本当にコピーするのが上手で 제가 す。 그날 전도 빨리 카피해요. そして本当に早い 저는 コピーします。 즉시 카피합니다. 私はもう即座にコピーしま 그날 す。 저녁에 우리 교회 돌아와서 성가대 임원들 다 모았어. そして夕方自分の教会に帰って自分の 오늘 教 내가 会 배운 の 거 聖歌隊 그대로 얘기했어요. 全員集めて今日学んだことを全部伝えました。 우리 성가대 연습 그만하세요. もう聖歌隊の練習やめてくださいと。 전공자 필요 없어요. 先行者も必要ありません。 우리 그냥 구원의 기쁨으로 다음 주부터 찬양합니다. 私たちはもう救いの喜びを持って来週から賛美しましょうと言いました。 제가선포했어요 宣言しました。 그랬더니 한 명 한 명씩 이렇게 する 대답합니다. と一人一人このように答えられました。 그동안 고마웠습니다. 今までありがとうございました。 아리가또. 아리가또. 그동안 고마웠습니다. 今まであ 저는 りがとうございまし 연습 안 た。 하면 성가대 못합니다. 私は練習しないともう聖歌隊できま 지휘자님은 せん。 전공자 없으면 못합니다. 指揮者も先行者いないとできませ 아니 ん。 구원의 기쁨 있잖아요. 야, 구원의 예수님의 기쁨喜び 있지만 우리는 못합니다. いや救いの喜びありますけど私たちにはできません 그게 と。 9년 전 얘기거든요. それが9年前の出来事です。 9년이 지났어요. 9年経ちました。 지금도 우리 교회에 성가대가 없어요. 今でも私の教会には聖歌隊がありません。 영원히 없을 것 같아. 永遠にない気がします。 그런 날이 이루어지기 전까지는 저도 성가대 안 한다 그랬어요. こんなことが起きる前まで私も聖歌隊はしないと言いました。 여러분 왜 우리 안에 구원의 기쁨이 없나요? 皆さん私たちのうちに救いの喜びがないのでしょうか。 좀 이상하지 않아요? 구원 받았잖아요. ちょっとおかしいですよね。救われましたよね。 예수님이 여러분 마음에 계시잖아요. イエス様が皆さんの心の内にいらっしゃいますよね。 근데 그 구원의 기쁨은 어디에 있죠? ではその救いの喜びはどこにあるのでしょうか。 주일날 예배 드릴 때 보면 집에 두고 왔어요. 手術礼拝を捧げてみると家に置いてきたように思います。 몸은 왔는데 体は来たけれども 구원의 기쁨은 집 클라셋 안에 그냥 가둬두고 온 거예요. 救いの喜びは家のクローゼットの中にただ置いてきてしまったように思います。 저는 동경 온누리교회 청년들이 私は東京練り教会の青年たちが 여러분의 그 젊은 나이가 이렇게 표현되길 바랍니다. 皆さんのその若い時期がこのように表現されることを願います。 구원의 기쁨을 노래합시다. 救いの喜びを歌いましょうと。 구원의 기쁨으로 예배합시다. 救いの喜びで礼拝しましょうと。 그 구원의 기쁨으로 8월달 수련회 갑시다. この救いの喜びで8月の修養会に行きましょうと。 아까 광고 시간에 너무 돈이 올라갔고 막 비싸다고 하는 것처럼 느껴졌는데, 제 눈치 빠르죠? さっきのお知らせの中で皆さんその 통역이 필요 없어. 내가 알아봤어. すごい値上がりし 다 たような感じがしたんですけど、 돈이 올라갔다고 깜짝 놀라는 것 で 같았는데 皆さんちょっと驚いているように感じました私は。 돈 없으면 お金なければ、 갈 수 있는 게 청년부 待 수련회입니다. ってそれでもできるのが青年部修養会です。 아닌가? 여기 아닌가요? 괜히 그런 얘기해서 큰일 맞죠? 大丈夫です。こんなこと 돈이 で 없어서 수련회 못 간다? お金なくて修養会に行けない。 전도사님 찾아오세요. 伝道師のとこに来てください。 전도사님이 알아서 해줄 거예요. 分かってやってくれると思 제가 います。 청년 목회하면서 私が青年の牧会をしながら 수련회 가고 싶은데 돈이 없다? 修養会に行きたいのにお金がない？ 다 보냈어요. みんな送ってあげました。 그리고 기억해놨어요. 언제 받으려고. そして覚えてます。いや 받았어요. 後か 다 らもらおうと 받았어요. で、はい、全部後からもらいます。 그걸 빌려준다고 합니다. 영어로 loan이라고 해요. でそれはローンですね。はい、貸したという意 인출스 味です。 이자는 없어요. 利子はありません。 근데 여러분 그 청년들이 그때 교회가 수련회 회비를 내준 걸 기억하더라고요. その青年たちが教会がその時に会費を自分の分を払ってくれ 그리고 たこ 그 とを覚えています。 청년들이 결혼해서 좋은 직장에서 돈 벌기 시작해서 그런 청년들을 위해서 헌금하더라고요. そしてそういった青年たちが結婚した後に職場にもまた勤めて、そしてお金を儲けた後に、そして自分がまた青年たちに払ってあげています。 제가 그렇게 길게 얘기했나요? 저는 잘 모르겠는데 이 구원의 기쁨이 다른 사람에게 흘러가는 こ 거예요. のように救いの喜びが他の人に伝わっていくの 그 です。 구원의 기쁨이 나한테 남아 있는 게 아니라 옆에 있는 사람까지 느낄 수 있는 こ 거예요. の救いの喜びが私だけではなくて隣にいる人にもこうやって伝わっていく。 청년들이요, 青年たちよ、 구원의 기쁨으로 사십시오. 救いの喜びで生きてください。 구원의 기쁨을 노래하십시오. 救いの喜びを歌ってください。 구원의 기쁨을 세상에 나가서 전하십시오. 救いの喜びを世の中に出て行って伝えてください。 구원의 기쁨이 이 예배당에서
터져 나가기를 주의 이름으로 축복합니다. 救いの喜びがこの礼拝堂から溢れ出ていくことを主の皆によって祝福いた 그게 します 청년의 삶이에요. それが青年の生き方です 저도 청년이 아니잖아요. 私も青年ではありませんね 여러분 나이 보면 부러워요. 皆さんの年を見ると本当に羨 근데 ましいです 저는 종종 여러분 보면 나보다 제 딸들 나이인데 저보다 더 보수적인 신앙생활을 하고 있어. 私が見ると私は皆さんの親ぐらいのもう年なんですけども 옆에 있는 사람 皆さん 상관하지 と 마세요. っても保守的な信仰生活しているように 구원의 思います 기쁨을 외치세요. 隣の人を見ないでください救いの喜びを叫んでください 찬양할 때 賛美するときに飛び跳ねてください 찬양할 때 박수 치세요. 賛美するときに拍手してくだ 찬양할 さ 때 い 손 드세요. 賛美するときに手を挙げてください 찬양할 때 웃으세요. 賛美するときに笑ってください 청년 노인 되지 않길 바랍니다. 青年老人にならないことを 요새 願い 심각해요. ます深刻で 청년인데 すね 보면 노인 같아. 青年だけれども見ると老人のよう 여러분 です 이 10명의 나병 환자처럼 되지 않고 10人の中の 이 한 사람처럼 되길 바랍니다. 9人ではなくて1人のようになってください 감사함으로 살아가십시다. 感謝で生きてください お 기도하겠습니다. 祈りします 하나님 神様 감사합니다. 感謝します 순종하는 말씀해 주심에 감사합니다. 従順できる御言葉をくださりありがとうございます 기도하는 믿음을 주심에 감사합니다. 祈れる信仰をくださりありがとうございます 하박국 선지자가 고백한 것처럼 ハバクク預言者が告白したように 의인은 믿음으로 말미암아 살 것이다. 義人は信仰によって生きると 우리 동경 온누리교회 청년들이 東京おぬり教会の青年たちが 리빙 펠로십의 청년들이 リビングフェロシップの青年たちが 믿음으로 승리하는 삶 되게 하여 주시옵소서. 信仰によって勝利する人生を生きることができますように 믿음으로 문이 열리게 하여 주시고 信仰によって門が開きますように 믿음으로 병이 고침을 받길 원합니다. 信仰によって病が癒されますように 믿음으로 직장의 문이 열리길 信 원합니다. 仰によって職場の門が開かれますように 믿음으로 결혼의 문이 열리기를 바랍니다. 信仰によって結婚の門が開かれますように 믿음으로 잃어버린 영혼들에게 구원이 많은 문이 열리기를 바랍니다. 信仰によって救われるべき魂にその救いの門が開かれますように 믿음으로 승리하는 교회 되게 하여 信 주시옵소서. 仰によって勝利する教会となりますように 예수 그리스도 이름으로 イ 기도합니다. エス・キリストの皆によってお祈りします 아멘. 우리 하나님께 영광의 박수 神様に 올리겠습니다. 栄光の